이 시각 세계였습니다. 실장님하고 좋은 추억 오래오래 간식할게요. 이 시각 세계였습니다. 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 김유빈, 나랑 여기서 살자. 이 시각 세계였습니다. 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 관객 nou Ideal입니다. 이 시각 세계였습니다. 브라에atu 센터z 다음 영상에서 만나요. 다음 영상에서 만나요. 실장님, 여긴 왜 다시 오신 거예요? 나랑 같이 갑시다. 나 당신 여기 혼자 두고 못 떠나겠어요. 이러지 마세요. 우리 이러면 안 되는 거잖아요. 저 실장님하고 최건희 씨하고 어떤 사이인지 다 알아요. 최건희는 내가 해결하겠어요. 최건희가 동생이라는 이유로 더 이상 당신 밀어내지 않겠어요. 나만 믿어요. 이제 당신 혼자 힘들게 하지 않겠어요. 난 지금까지 하늘에 먹구름이 끼면 늘 비가 올 걸 걱정하면서 살았어요. 그런데 당신을 알게 되면서 먹구름 뒤엔 밝은 햇살이 있을 거라고 기대할 수 있게 됐어요. 나하고 같이 서울로 갑시다. 당신은 나한테 햇살이에요. 나한테 햇살이에요. 나한테 햇살이에요. 내 views. 내軍에 내가 늦을 그런 한글자막 by 한효정 내가 갈게요 최건희 최건희 너 뭐야 네가 왜 여기 있어 네가 왜 김유빈이랑 같이 있어 최건희 잘 들어 김유빈씨 이제 내가 책임진다 책임? 더 이상 유빈씨 힘들게 하지마 관심도 갖지마 이제부터 유빈씨 내가 지켜줄거야 네가 뭔데 네가 뭔데 네가 뭔데 김유빈을 지켜줘 최건희 네 자리는 이제 없어 받아들여 다시 말해봐 어린애처럼 굴지마 그렇게 형처럼 말하지마 그만해요 그만해요 제발 그만해요 왜 왜 그만해 내 형이라서 네가 사랑하는 사람이라서 고맙다 너 뭐야 좋아 이따가 1 2 3 4 1 5 5 내게 기대 안친 그대는 아름다웠죠 시간은 없듯 변짐을 얘기하기에 그대 힘들고 우석해 이 버릇처럼 얘기했던 말 그대 원하냐 난 무엇일건 하겠다고 바보 같은 난 물론 그 약속을 지키려 걱정하지 말아요 다 잘 될 거예요 사랑을 미안하게 지내요 단 하루라도 난 그댈 잊을까 걱정하면서 그대 없이 가끔이라도 웃으며 너는 사랑하는 나를 깨 흉하게 재밌었으소 더운, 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 더운. 되게 크지? 내가 잡았어. 너랑 같이 저녁에 먹으려고 내가 잡았어 김유빈 나랑 여기서 살자 내가 집도 구해놨어 바다에 가면 물고기도 되게 많아 돈 떨어지면 그거 잡아서 먹으면 돼 나 다 버릴 수 있어 너만 내 옆에 있어주면 나 다 필요 없어 김유빈 나랑 여기서 살자 나랑 애기 낳고 오래오래 행복하게 여기서 살자 차승연이랑 가지마 대답해 나랑 여기서 살 거라고 대답해 그러면 이 생선 이 생선 구울게 같이 먹자 미안해요 미안해요 미안하다고 말하지 말고 나랑 여기서 살 거라고 대답해 나랑 여기서 살 거라고 대답해 이 생선 같이 구워서 먹을 거라고 같이 대답해 미안해요 김유빈 김유빈 돌아서지마 나한테 등 보이지마 나는 도저히 아니니? 서리 없이 사라진 너의 흐척이 opens 국장 doors 이리 이리 임 남겨진 채로 너와 지내온 그 행복했던 시간들 나의 눈물에 흘려보내야만 하늘은 너를 그리움에 담아두고 안녕 일하는 낯설음 속에 멀니 나 홀로 기나긴 슬픔에 밝힌 채 소리쳐 불러도 돌이킬 수 없다는 사실은 두려워 끝까지 오 스바라시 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 어 아 내가 비로소 깨달은 네 소중한 나 무섭한 김유빈! 너 나 좋아하게 될 거야! 두고 봐! 미안해요 미안해요 그 행복했던 시간들 김유빈 타이트에 널 묻는다 그 길을 낯설음 속에 멀 이 시각 세계였습니다. 힘들다는 거 알아요. 누군가에게 상처를 주고 마냥 행복할 수는 없겠죠. 하지만 혼자 힘들어하진 말았으면 좋겠어요. 이제 당신 옆에 내가 있으니까. 최건희에게 위로가 필요하다고 생각하면 그렇게 해도 괜찮아요. 하지만 그 시간이 너무 길지 않았으면 좋겠네요. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 오늘 새벽에 왔습니다. 홍재연 어디에서든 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 잊지 않으세요. 비빛. 안녕, 비빛. 안녕, 비빛. 한글자막 by 박진희 그대 숨소리 그대 웃음소리 아직도 나를 흔들죠 동물이 흐르죠 아픈 내 맘 모른 채 그댄 웃고 있네요 바보 같은 날 철없는 못난 나를 한 번쯤 그대 돌아봐 줄 수 없는지 알고 있죠 내 바람들은 그대에겐 아무런 의미 없단 건 나였으면 그댈 사랑하는 사람 수없이 많은 나를 막 기도해왔죠 푸르른 나무처럼 말없이 빛난 별처럼 또 바라만 보고 있는 나를 그댄 알고 있나요 죄송합니다 아픈데이 그대에겐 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 감사합니다.